వెల్కమ్ టు మై ఛానల్. దిస్ ఇస్ లీనా పున్నాడ. ఫ్యాన్ మనకి ఇలా దుమ్ము పట్టిపోయి ఉంటుంది అండ్ మనం క్లీన్ చేసినప్పుడు ఆ దుమ్ము అంతా సపోజ్ బెడ్ పైన కాట్ పైన కానీ ఫ్యాన్ ఉంటుంటే దానిపైన పడుతుంది. సో చూడండి ఇంత దుమ్ము ఉంది కదా. అలాగే ఇప్పుడు నేను ఏం చేస్తున్నా అంటే మనం పిల్లో కవర్స్ కానీ లేకపోతే ఇలా పాత ట్రాక్స్ ఉంటాయి కదా మనది కానీ పిల్లలది కానీ ఇలా మనం ఎలా తొడుక్కుంటామో అలాగే ఈ ఫ్యాన్ వింగ్స్ ఉంటాయి కదండి రెక్కలు, దానికి ఇలా ప్యాంట్ మనం వేసుకున్నట్టు ట్రాక్స్ వేసుకున్నట్టు దానికంతా ఇలా పెట్టేయాలి. పెట్టేసిన తర్వాత మెల్లగా ఇలా మీరు లాగేస్తూ కానీ తుడిచేసారనుకోండి మొత్తం నీట్గా వచ్చేస్తుంది. అంటే మన పైన దుమ్ము పడదు, అలాగే కాట్ పైన పడదు. సో నీట్గా వచ్చేస్తుంది అన్నమాట. ఇప్పుడు నేను ఒక ఫోన్ చేతిలో పెట్టుకున్నాను కానీ సరిగ్గా చేయలేకపోతున్నానండి. సో మీకు ఇది అర్థమైంది అనుకుంటా. చూడండి ఒకవైపు ఇలా మీకు చూపిస్తున్నాను కదా, చూడండి చూసారా. ఇలా మనం పట్టుకొని మొత్తం ఈ డస్ట్ అంతా తీసేయచ్చు. తర్వాత మన వెట్ వైప్స్ ఉంటాయి కదా దాంతో తుడిచేయచ్చు అండి. ఈజీగా ఫ్యాన్ క్లీన్ అయిపోతుంది. లేకపోతే చాలామంది చాలా ఇబ్బందులు పడుతూ ఉంటారు, ఎలా క్లీన్ చేయాలరా బాబు అని. సో సింపుల్ ఇలా నేను ఇది చూసానండి. సో నాకు ఇది బాగా నచ్చింది, నాకు ఐడియా వచ్చిందనమాట. సో పిల్లో కవర్స్తో కొంతమంది చేశారు కానీ నాకు ఈ ట్రాక్స్తో ఈరోజు ట్రై చేశాను. చాలా బాగా నీట్గా 5 minutesలో మనకు ఫ్యాన్ క్లీన్ అయిపోయింది. ట్రాక్స్ ఏం లేదు, ఒక పాత ట్రాక్స్ తీసుకొని ఇలా తొడిగేయండి చక్కగా వింగ్స్కి అండ్ మెల్లగా 2 చేతులతో పట్టుకొని అలా వైప్ చేసి వెట్ వైప్స్తో తుడిచేయండి. అలా మెరిసిపోతుందండి ఫ్యాన్. ఓకేనా ఫ్రెండ్స్, ఈ టిప్ కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. అలాగే తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. సీ యూ ఆల్ ఇన్ మై నెక్స్ట్ వీడియో. టిల్ దెన్ టేక్ ఇట్ టాటా బాయ్. దిస్ ఇస్ లీనా పొన్నాడా సైనింగ్ ఆఫ్. చూసారా ఇది నేను తుడిచాను ఎంత బాగుందో, మెరిసిపోతుంది చూడండి. సో అది షాడో పడుతుందన్నమాట మీకు. చక్కగా మీరు వెట్ వైప్స్తో తుడిచేయండి. ఫ్యాన్ చాలా బాగుంటుంది. నేను వెట్ వైప్స్తో ఇప్పుడు నేను తుడుస్తున్నాను. ఇది తుడిచిన తర్వాత వెట్ వైప్స్తో మీరు తుడవాలన్నమాట. దుమ్ము చక్కగా ఇక్కడ ఈ సైడ్లో ఉంటుంది కదా, దీన్ని కూడా ఇలా చేత్తో ఇలా అని తుడిచేసి చక్కగా వైప్స్తో తుడిచేయండి. తర్వాత ఫ్యాన్ మీకు నీట్గా వస్తుంది ఫ్రెండ్స్. ట్రై చేయండి. ఓకేనా, బాయ్ ఫ్రెండ్స్.